มาทในความบ่เฒ่า บ่แก่ บ่เจ็บ บ่ไข้ คิดว่ากูบ่ตายง่ายดอก เฮาบ่คิด บ่ประมาทในความบ่เฒ่า บ่แก่ บ่เจ็บ บ่ป่วย แล้วก็บ่ประมาทในวันเวลาของชีวิต หมั่นสร้างบุญสร้างกุศล เชื่อว่าบุญกุศลนั้นเป็นที่เพิ่ง ผู้ที่เดินทางสายศีลสายธรรม ละบาปบำเพ็ญบุญ หมั่นขัดเกลาจิตใจ คันมันต้องจากโลกนี้ไป ต้องตายลง โอกาสสิไปสู่สุคติ ไปสู่สวรรค์ ไปสู่พรหม มันก็มีสูง แม้นว่าสิกลับมาเกิดเป็นคนอีก ถ้ามันบ่ทันถึงพระอริยเจ้าขั้นสูงสุด มันก็ต้องกลับมา ในเมื่อดวงจิตดวงวิญญาณ มันได้เก็บเกี่ยวเอาบุญกุศลเป็นสมบัติของดวงจิตไว้หลายพอสมควร หลังจากหมดเวลาบนสวรรค์บนพรหม กลับมาเกิดเป็นคนอีกเทื่อ เป็นคนงาม รูป